안녕하세요. 오늘은 횡성 노선부리아라는 캠핑장으로 캠핑 갑니다. 오늘 저녁에 비 소식이 있어가지고 간단하게 챙겨 나왔어요. 야, 미쳤어요 진짜. 이건 뭐야? 내려와. 엄마, 내려오라고. 내려와. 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 응? 안 돼. 요거는 떡볶이 디자이너라고 이거 스마트 스토어에서 파는 거거든요. 너무 맛있어서 제 돈 주고 샀습니다. 다시 너무 맛있어. 약간 옛날 떡볶이 느낌이거든요.
Cheers. 짠. 딱 그 초등학교 때 학교 끝나고 분식집 앞에서 먹는 딱 그 옛날 떡볶이 맛이에요. 밀가루 떡볶이 존맛해. 이 자리야. 들어와. 아이, 내 자리라고. 이래서 고양이 키우는